ระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา เอาละ โยม ต่อไปนี้ ตั้งอกตั้งใจ๋ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปะปะคะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสานะมัตโถ จักขุมันตัสสะ สิริมัตโถ สิกขิสปินะมัตโถ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตโถ นะหาตกัสสะ ตปัสสิโน นะมัตถุกะกุสันตัสสะ มารเสนะปะมัตติโน โกณะกัมมะนัสสะนะมัตโถ พรหมนัสสะวุสีมะโต กัสสปัสสะนะมัตโถ วิปมุตตัสสะสัพพะทิ อังคีรสัสสะนะมัตโถ สักยะปุตตัสสะสิริมะโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะมะนุทะนัง เยจาปินิพพุตตะโลเก ยะถาภูตังวิปัสสิสุง เตชะนาอภิสุณามะหันตา วีตะสาระธา หิตังเทวะมนุสสานัง ยังนะมัสสันติโคตมัง วิชชาจรณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจรณะสัมปันนัง พุทธังวันทามะโคตมันติ ยะโตหังภะคินิ อริยญาชาติยาชาโต นาภิชานามิ สัญจิจจะปะนัง ชีวิตาโวโรเปตา เตนะสัจเจนะ โสตถิเต โหตุ โสตถิขัปปะสะ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคาจะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพทา เอกัตถา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณฑะนัมปิ มะเหสินัง มัคคาอัฏฐกิเลสาวะ ปัตตานุปปะติธัมมะทัง เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพทา ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภวันตุเต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ บทด้วยจิตอันตั้งมั่น อาตมาขอตั้งจิตอธิษฐานถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอพระองค์ได้จงทรงหายจากอาการพระประชวร อาการเจ็บไข้ได้ป่วย ขอมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน ระวัง ระวังเน่อ อย่าประมาท ฟ้าฝนมันเริ่มมาแล้วนะ ตึงลม ตึงลูกเห็บ เจอไปหลายตี้ หลายแอ่ง หลายหน แต่ตะวานี้ เถิงปัจจุบัน หนองตองบอกว่าใต้เหนือตะวันออก ไม่มีรายงานฝนตก มีรายงานลมแรง อีกประการนึ่ง ระวังอัคคีไฟ ไฟป่า ไฟบ้าน ไฟฟ้า ไฟหยัง ถ้ามันช็อต เกิดไฟไหม้ มันจึงเดือดร้อน ไม่เข้า ไม่ของ ไม่ห่อ ไม่เฮือน ก็หมดลึ หมดลึง ดีบ่ดีไหม้เผียวเจ้าของปู้น เจ็บไปต๋ายไป ฉะนั้นจงมีสติอยู่ตลอด อย่าตั้งความประมาท ปิดแก๊สให้เน่อ จักปลั๊กให้เน่อ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันเนี่ย แต่ว่าอากาศกลางวันก็อบอ้าว 38 องศา แต่ปัจจุบันนี้ 18 องศา ป้อออกแม่ออกญาติโยม ต้านผู้ฟังตังหลาย ตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋เน่อ ในน้ำจิตน้ำใจ๋ของญาติของโยมจุผู้จุคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด แต่ว่ากิ๋นข้าวงายแล้วก็ไปไหน ไปตี้นอกวันนั้นเนาะ ไปดูไปผ่อขอตาสี ตี้สถานศึกษาธรรมปฏิบัติธรรม ตี้จะได้กิ๋นใจ๊ตานปอยหลวงวันตี้ 20 เมษายน พุทธศักราช 2568 ตึงนงตกต้งตกโถงอะ จะม่วนกั๋นละ จะได้บุญละ สุขใจ๋ละ ศรัทธาสาธุชนญาติโยม หางดงก็ดังเหมือนกั๋น ข่าวข่าว จิ พลุมันดังนี่ก็เดือดร้อนกั๋น ลงข่าวกั๋น มันจิ แต่ว่ามันจิใก้จะแจ้งแล้วเนาะ บ่าย 3 ปู้นแล้วเนาะ เขาก่ำลังหลับกั๋นหา มันก็เลยเดือดร้อนกั๋น แจ้งไปตางสำนักพุทธ ตางเจ้าหน้าตี้ ก็เลยเป๋นข่าวข่าว ขออภัยแตนเจ้าปี้เจ้าน้องเน่อ ญาติโยมตังหลาย บางครั้งตุ๊เจ้าก็บ่ฮู้เรื่อง ญาติโยมเปิ้นก็ฉลองกั๋น ก็เลยจิกั๋นเนี่ยเนาะ เลยเป๋นข่าวข่าวกั๋น มันก็ธรรมดา ปี๋ไหนมันก็มีเตื้องนี่เนาะ วัดนั้นเนี่ย ฉะนั้นต้องขออภัยแตนเจ้าบ้านเจ้าจอง เจ้าของ เจ้าหอ เจ้าเฮือน เจ้าวัดเจ้าวาตวยเน่อ คนเฮามันบ่เข้าใจ๋ก็ธรรมดาเนาะ แล้วตะวานี้ญาติโยมก็ได้มีโอกาสฮับนิมนต์ไปเตสน์เตสนาธรรมงานขาวดำ ตี้บ้านหนองบัว ลูกเปิ้นเป๋นด็อกเตอร์ลอ ต๋อนนี้ตั้งอกตั้งใจ๋เฮียนหนังสือหนังหา แม่ก็เป๋นคนหนองตองอะ ด็อกเตอร์กิติกันตพงศ์ ศรีบัวนำ เปิ้นก็ไปทำงานตี้สำนักรับรองมาตรฐานการประเมินคุณภาพการศึกษาองค์กร หรือว่าองค์การมหาชน ตี้ย่อๆ ว่า สมศ. แต่เกินมีต้านศาสตราจารย์ด็อกเตอร์องอาจ นายวัฒน์ มาเป๋นเก๊าเป๋นประธาน จากศูนย์ประสานงานมหาลัยเชียงใหม่ก็มีต้านรองศาสตราจารย์ด็อกเตอร์ยงยุทธ ยะบุญถง ครอบครัวพิทักษ์ราช คุณอุทัย คุณสวนีเนี่ย พร้อมด้วยคณะ ก็เตสน์ มีเวลาอยู่ 20 นาที ก็เตสน์ 20 นาทีเนาะ ตุ๊หนองตองจะเอาย่ออย่างใดก็ได้ กี่นาทีก็ได้ นี่เจ้าภาพก็จะต้องรีบไปขึ้นเครื่อง 3 ทุ่ม ก็เตสน์ 7 โมงมะแลง จบ 7 โมง 30 ตึงหื้อศีล ตึงหื้อปอน เรื่องก๋านเตสน์นี่ญาติโยม มันก็แล้วแต่จะหื้อตุ๊เจ้าเตสน์กี่นาที แต่ตุ๊เจ้าก็ฮู้ประมาณ ยุคปัจจุบันบ่เกิน 30 40 50 มันบ่ใจ้เหมือนยุคสมัยก่อน บ่าเดี่ยวนี้ก้นทุกคนมันฮ้อน เตสน์เมิน เตสน์เมิน มันฮ้อนละ ไฟไหม้ก้นมัน มันจะลุก มันจะหนีละ เอาเตสน์เมินไปเมินง่าวตุ๊เจ้าหมู่นี้ จะเดือดตุ๊เจ้า จะด่าตุ๊เจ้า ไปเอาบุญกลับมาได้บาปเนี่ย เอ้า มีตี้นึ่ง ฮับนิมนต์ไปตึงเตสน์ตึงสวดกว่า บ่ากำรถไปจอดประตู๋บ้านปุ๊บ เจ้าภาพเปิ้นมาต้อนฮับ อันต้านพระครูครับ สัก 30 นาทีนี้จบก่อ ตึงเตสน์ตึงสวด เขาจะเล่นดนตรีอยู่เนี่ย เอา ได้กะโยม ไม่มีปัญหา ก็ฮ้องตุ๊เณรตี้จะไปสวดตวย สูสวด อันจะไปเอาเมินเน่อ บ่หื้อเกิน 10 นาทีเน่อ ก็บ่เกิน 10 นาที ตึงไหว้พระ ฮับศีล ฮับปอน ตึงเก๋ณฑ์นั่นน่ะ อาตมาก็เตสน์เนี่ย 10 กว่านาทีน้อยก็เอวังก็มีด้วยประก๋านละฉะนี้ ก็เอาเรื่องของขันติธรรมไปอู้ล่ะ โดยย่อโดยสังเขป ตึงสวด ตึงเตสน์ ตึงปั๋นศีลปั๋นปอน 30 นาทีเป๊ะ คนฟังบางคนก็พึมพำกั๋น ตุ๊เขามันนี่กิ๋นหม้อ แล้วบอก เฮ้ย ก้ามานี่ปิ๊กละได้ไปละเนี่ย ก็เปิ้นบ่ฮู้เรื่องอะเนาะ เจ้าภาพขอหื้อบ่เกิน 30 นาที ฉะนั้นญาติโยม ตุ๊เจ้าจะเอาอย่างใดก็ได้ เตสน์สี่ห้ากำจบก็ได้ แต่หื้อได้เนื้อหาสาระ ขันติ หิตะ สุขาวหา ความอดทนนำมาซึ่งประโยชน์สุข ทนตรากตรำ ทนลำบาก ทนเจ็บใจ๋ นี่ อธิบายน้อย บ่เถิง 5 นาทีจบ อันนี้ก็เรื่องเตสน์ ก็ตะวาก็ผ่านด้วยดี ขอบใจ๋ต่อญาติโยมนั่นน่ะ ระดับด็อกเตอร์เท่านั้น เปิ้นมีความตั้งอกตั้งใจ๋ฟัง ซึ่งเดินทางมาจากกรุงเทพฯ เมืองเหนือหื้อสองคน เป๋นคนละปูน แล้วก็กรุงเทพฯ ตึงญิงตึงจายนะ ก็ดีใจ๋ตี้เปิ้นมีความตั้งใจ๋ฟังธรรมะโดยย่อ ท่านศาสตราจารย์บอกว่า โอ้ อย่างนี้นี่หลวงพ่อไม่เคยได้ยินนะ ถึงเวลาน้อยแต่ได้สาระมาก เออ ขอบคุณอนุโมทนา พี่น้องญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ชีวิตของคนเฮาเนี่ย มันก็อยู่กั๋นอย่างเอี้ยนะ เอาเป๋นจาวพุทธระวังบาป แล้วหื้อหาบเอาบุญเนาะ อย่างวันเนี้ยตี้วัดถวายต้นแก้ว เปิ้นจะวางศิลาฤกษ์ 4 โมงเย็น ครูบาประเทืองก็จะมา อาตมาก็จะไป แล้วก็วัดอะหยังแม่ข่องเนาะ เปิ้นก็นิมนต์ไปเตสน์เมื่อคืนเนี้ยนี่ ตี้ไปหิ้วแม่ข่องเหนือนั่นน่ะ ปากั๋นไปเน่อ 8 โมงเมื่อคืนปะกั๋น จาวพุทธเฮาจะต้องดำเนินชีวิต บ่หื้อมันผิดตี้ผิดตาง ผิดเหล้าผิดก๋อ ผิดกฎผิดระเบียบ ผิดศีลผิดธรรม จะต้องดำเนินชีวิตไปในตางตี้ดี คือมีศีลธรรมเป๋นหลัก แล้วก็ร่วมกั๋นสร้างสรรค์สังคมหื้อเจริญมั่นคง ต๋ามหลักวินัย ต๋ามหลักศีล ต้านตังหลาย ในฐานะเป๋นจาวพุทธ ขอหื้อเว้นจากกามกิเลสเนาะ อันเป๋นบาป เป๋นสิ่งตี้ชั่ว อันเกิดจากก๋านกระทำตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ กรรมเหล่าเนี้ยตี้เฮาทำนั้นน่ะ มันจะทำหื้อจีวิตของคนกระทำนะ มัวหมอง เศร้าหมอง มันผ่องใส มันสะอาด สิ่งตี้ทำหื้อจีวิตของเฮาเศร้าหมอง มัวหมองเนี่ย โดยบางครั้งเฮาก็ฮู้ แต่เฮาก็ทำ บางคนทำไปโดยบ่ฮู้ก็มี เช่นว่าญาติโยมยังเป๋นข่าวๆ กั๋นอยู่ตึงวันเนี่ย ไล่ล่ากั๋นเนี่ย คือก๋านทำร้ายร่างก๋ายซึ่งกั๋นและกั๋น ไล่ยิง ไล่แตง ไล่บุบ ไล่ตี๋ ไล่ฆ่ากั๋น ทำลายจีวิตกั๋น เมื่อมันเป๋นจานี้ จิตใจ๋มันก็เศร้าหมองมัวหมอง คนตี้เป๋นผู้ร้ายก็เป๋นคนใจ๋ดำอำมหิต ก็ผิดตึงศีล ผิดตึงธรรม ขาดเมตตาธรรม ฉะนั้นมันเป๋นกรรม มันเป๋นตั๋วกิเลส ตี้มันจะติดอยู่ในสันดานของเฮา ในจิตใจ๋ของเฮา ฉะนั้นญาติโยมต้านผู้ฟัง อย่าไปหื้อมันเกิดเน่อ เอาผ่อคนตี้ชอบทำร้ายคนอื่นก็ดี ฆ่าคนต๋ายก็ดี หยังก็ต๋ามเนี่ย มันตึงอยู่บ่เป๋นสุข จิตใจ๋มันตึงกระวนกระวาย กั๋วคนนั้นฮู้ กั๋วคนนี้ฮู้ เอะสะปะสะเปด กั๋วโดนจับโดนยับ กั๋วไปติดคุกติดตาราง เก่งขนาดไหนเต๊อะญาติโยม มันก็ตึงหนีกรรม อันเกิดจากตั๋วกิเลส บ่ปะกรรมนี้มันมีนะ หื้อระมัดระวังเน่อ อยู่ตวยกั๋นสังคมจะไปสร้างกรรมในตางตี้บ่ดี จะไปลัก จะไปโลภ จะไปโกงเอาของคนอื่น เอามาเป๋นของตั๋ว มันเป๋นก๋านละเมิดกรรมสิทธิ์ของคนอื่น ว่าตี้บ้าน ว่าเข้าของ ว่าหยังทุกสิ่งทุกอย่างเนี่ย จะไปละเมิดกรรมสิทธิ์ เพราะทุกอย่างของเปิ้นมีเจ้าของ เอาไปลักของเปิ้นมาอะ มันก็เป๋นบาปเป๋นกรรม ผิดศีลข้ออทินนาเนี่ย ญาติโยม คนขี้ลักขี้โจกขี้โลภขี้โกงเนี่ย อาจจะได้ของมาแล้วก็ภูมิอกภูมิใจ๋ แต่ตี้จริงแล้วในด้านจิตใจ๋ขุ่นมัวเศร้าหมอง เพราะมันเป๋นบาปเป๋นกรรม เป๋นความชั่วตี้เฮาได้สร้างขึ้น ใผบ่ฮู้ เฮาก็ตึงฮู้คนเดียวเฮา แม่นก่อ เฮาตึงฮู้ว่าเฮาไปลักของเปิ้น โลภของเปิ้น โกงของเปิ้น มันตึงหิดหิดหิดอยู่หั้นน่ะ แต่คนยุคปัจจุบันนี้บ่กั๋วบาปบ่กั๋วกรรม อะเยียะหยังก็เยียะ กระทำหยังก็ทำ เนี่ย มันก็เลยอยู่ตี้ไหนบ่มีความสุข อยู่ตวยกั๋นสังคมนี้ เปิ้นก็มีครอบครัว เฮาก็มีครอบครัว ญาติโยมเหย หื้อละเว้นจากก๋าม นะ คือกาเมสุมิจฉาจารนั่นแหละ ก๋านประพฤติผิดในก๋ามเนี่ย หื้อหลบ หื้อหลีก หื้อหนี หื้อห่าง หื้อไก๋ จะไปใก้ จะไปทำอย่างอั้น เฮาทำของเปิ้น เปิ้นก็เดือดร้อน เปิ้นทำของเฮา เฮาก็เดือดร้อน มันเป๋นบาปนะโยมนะ มันเป๋นบาป สิ่งชั่วสิ่งบ่ดีมันเป๋นบาป มันแปดเปื้อนติดด้านจิตใจ๋ แล้วต้องฮักษาของใผของมันไว้ เฮามีกู้แล้วฮักษากู้เฮาไว้หื้อดี เฮามีกู้แล้วจะไปนอกใจ๋กู้ของเฮา ผัวเมียเดียวกั๋นต้องฮักกั๋นแปงกั๋น จะไปหื้อสิ่งตี้เป๋นมลมลทินมาแปดเปื้อนในด้านจิตใจ๋ อันเนี้ยตุ๊เจ้าก็ขอฝากไว้กับต้านตังหลาย อยู่ตวยกั๋น มันม่วน มันงัน อู้จ๋าหยัง มันไพเราะเพราะพริ้ง จะไปโกหก จะไปตอแหล จะไปจุ จะไปล่าย จะไปหลอก จะไปลวงกั๋น มันเป๋นบาปเป๋นกรรมนะต้านตังหลาย เอาเนาะ ตี้ลงข่าวกั๋นนั่นน่ะ แก๊งอะหยังก่อ เฮา ขนาดตุ๊เจ้ามันยังไหว มันโทรมาหลายเตื้อละ อู้อย่างอั้น อู้อย่างอี้ ลองฟังมันนะ มันใจ้ คนตังหลายก็เสียด้วยความโลภมากก็ลาภหาย คนเฮาก็เอี่ยวหลอกลวงกั๋น อู้ไหนมีอั้น ด่ากั๋น ติฉินนินทาเล่าหน้าเจ้าขวน เรื่องน้อยเดียวเนี่ยเล่ากั๋นเต๋มบ้านเต๋มเมืองทั่วประเทศ ประเดี๋ยวนี้เทคโนโลยีมันมีดังนู่นเนาะ ไปทั่วประเทศเรื่องน้อยเดียว เตื้อเรื่องบ่เป๋นเรื่องก็ก่อหื้อมันใหญ่ขึ้น ฉะนั้นญาติโยม ปากนี่นะ หม้อนรกก็มีตี้มันเนี่ย สวรรค์ก็มีตี้มัน เมืองนิพพานก็มีตี้ปากเนี่ย มีตี้ปากนี่หมดอะ บอกให้อะ จะดีจะฮ้ายก็อยู่ตี้ปาก ได้กิ๋นก็อยู่ตี้ปาก มันจะแตกก็อยู่ตี้ปาก ตี้กำอู้กำจ๋าใจ๊มันถูกนั่นเนาะ ฉะนั้นปากนี่สำคัญเน่อ ขอฝากกับญาติกับโยมตวย อันเนี้ยมันเป๋นความชั่วนะ ความชั่ว วันนี้ได้ไปสี่ข้อ พรุ่งนี้ต่อความชั่ว ตี้อะหยังมันเป๋นความชั่ว ความบ่ดีจะมาอู้จ๋าญาติโยมฟัง เอาละ ในตี้สุดขอความผาสุก ความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง